गाइस हेलो व्हाट्स अप वेलकम टू अवर चैनल बब्बी डैनी एडिट्स। सो फ्रेंड्स इवाल्नैते ओक कोत्त कंटेंट तो अयिते मे मुंदुकु वच्चानु। सो वीडियो अयिते चाला बागुंटुंदि, मीरैते स्किप चेयकुंडा एंड वरकु अयिते चूडंडि। सो ई वीडियो अयिते मीकु अयिते चाला नच्चुतदनि अनुकुंटुन्नानु। सो इप्पुडे कोत्तगा वच्चिनट्लयिते ओक सब्स्क्राइब अयिते चेसुकोंडि। सो मनं वीडियो अयिते स्टार्ट चेसां। सो स्टार्ट चेसें मुंदु मीकु एवरैना फ्री फायर गेम पैन इंट्रेस्ट उंटे सो ई चानल नैते सब्स्क्राइब चेसुकोंडि। सो नेनु डिस्क्रिप्शन लो लिंक अयिते इस्तानु। इक्कड श्री फ्री फायर लो टिप्स इंका प्रो सेटिंग्स ఎలా ఉంటాయి అన్నీ మీరు ఇక్కడనే చూసుకోవచ్చు। सो దీని ఈ ఛానల్ లింక్ అయితే డిస్క్రిప్షన్ లో పెడతాను। ఇంట్రెస్ట్ ఉన్న వాళ్ళు వెళ్ళండి చూడండి, కంటెంట్ చూసి సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్। సో మన వీడియో అయితే స్టార్ట్ చేద్దాం। సో ఫ్రెండ్స్ మన ఛానల్ మన వీడియో అయితే స్టార్ట్ చేద్దాం। స్టార్ట్ చేసే ముందు నేను చేసిన డెమో అయితే ఒకసారి అయితే చూడండి। सरकार सरकार अरे दोस्तों का सरदार जलवे का जानदार शानों का शानदार। सो फ्रेंड्स डेमो अच्छा चूसा। सो मैं वीडियो अच्छे स्टार्ट। सो फ्रेंड्स मैं फस्ट इला टू स्टेप्स नैन चूंता। सो फस्ट स्टेपे पिक्सल ऐबक पिक्सल ऐबन तरह यह इंटरफेस विधा उ मन न्यू टेक्स्ट अने डिटेवाली डिटेको इक प्लेस बैन पाई फ्रम गैलरी ना पिखली। सो ने इकडे सो फ्रेंड्स नी पिखना दीन स्क्वेर मैं पेवाली। सो इला स्क्वे इला सर्किल षेप मनमे पिकनी। सो फ्रेंड्स विधा वस्तु दीन कोई त्राट दाँटे इक मन की स्ट्रोक अटीं स्ट्रोक अप्लाई मन की चुट बॉर्डर अने वस्तु स्ट्रोक विड्थ 2% सो विड्थ को वस्तु। सो ला इंका सैड के इक शाडो अटाडो पैन ओके शाडो मन रेड कलर एद्को। सो ने ब्लैक पेट्कान इंक इनर शाडो अंत लपल वस्म शाडो। सो इनर शाडो ने ब्लैक इनर शाडो ब्लैक पेट्कान। सो फ्रेंड्स वाक फोर्थ दिन पैन प्रेस इक ट्रांसपेरेंट अंत बैकग्राउंड अंत हो मन की पीक पीएनजी फॉर्मेट वस्तु। सो ई पिक सेव चुनाव सेव अस इमेज। सो पिक मैं गैलरी सेवे सेकंड स्टेप मन काइनमास्टर ओपन चुस्काली। काइनमास्टर ओपन इंटरफेस विधा उ सो इक प्लस पैन तो क्लिक क्लिक 16:9 रेशियो తీసుకున్న తర్వాత ఇక్కడ ఒక మంచి బ్యాక్‌గ్రౌండ్ అయితే మీరు అయితే తీసుకోవాలి। సో నేను అయితే ఒక మంచి బ్యాక్‌గ్రౌండ్ అయితే తీసుకున్నాను, నేను డౌన్లోడ్ చేసుకున్నాను, మీరు కూడా నెట్ల నుంచి అయితే డౌన్లోడ్ చేసుకోండి బ్యాక్‌గ్రౌండ్స్। సో నేను అయితే ఇక్కడ నుంచి అయితే ఒక బ్యాక్‌గ్రౌండ్ అయితే తీసుకుంటున్నాను। సో నేను అయితే ఈ బ్యాక్‌గ్రౌండ్ అయితే తీసుకున్నాను। దీని స్టార్టింగ్ క్రాప్ లోకి వెళ్లి స్టార్టింగ్ పొజిషన్ మనం ఎట్లా కావాలంటే అట్లా పెట్టుకోవచ్చు। సో ఎండింగ్ పొజిషన్ వచ్చే వరకు ఇట్లా క్లోజ్ గా పెట్టుకుంటున్నాను। దీని అయితే ఒక 15 సెకండ్ వరకు అయితే స్ట్రెచ్ చేసుకుంటున్నాను। सो स्ट्रेच तरह दीनक विग्निटी अच्छे आन कोई स्टैलिश वस्तु। सो नेक्स्ट लेयर के एफेक्ट्स के लिए दीन ब्लर बैकग्राउंड। सो ने विधा ब्लर दीन फुल ब्लर। सो नेक्स्ट लेयर के मन इंदा पिक्चर ऐप नीचे सेव चुस्क पिक इकडी। सो ई विधा वस्तु। सो ई विधा वा दीन मन क्रॉप टू टाइम्स दीन टू टाइम्स डूप्लिकेट। सो टू टाइम डूप्लीकेट वर की इक वरक स्ट्रेस सेम ऐज इट इज मतलब 3 लेयर्स इकड़कते स्ट्रेस 15 सेकंड्स वर की। सो दीन तरह फस्टे मैं सांग गैलरी ना। सो ने सांग सो ने सांग। सो सांग तरह फस्टे सांग विनि तो फस्ट लेयर मन दीन पैन टेको एनिमेशन की अतुदी एनिमेशन की पैन प्रेस इवाली इच्छी सैडको कुछ चिन्ह चुस्काली। सो सेम इंकोटे एनिमेशन की प्रेस सैड की वे। सो दीन सेम अंत सैडी। सो तस्कन तरह फ्रेंड्स मन फस्ट स्टेप विधा वस्तु दीन प्रिंट टू फ्रंट पेवाले। सो इला तरह మళ్ళీ దీనిపైన ప్రెస్ చేసి అనిమేషన్ కీ పైన ప్రెస్ చేసి దీనైతే పైన తెచ్చుకోవాలి, దీనైతే కింద తెచ్చుకోవాలి। సో కొంచెం నీటే కనపడాలా పెట్టుకోవాలి। సో సెకండ్ స్టెప్ ఈ విధంగా పెట్టుకున్న తర్వాత ఇట్లా వస్తుంది।
సో ఇట్లా వచ్చిన తర్వాత ఈ డౌట్ అవుతుంది కదా, డౌట్కి మనం దూరంగా పెడితే మాత్రం యానిమేషన్కి అయితే స్లోగా వస్తుంది. సో దీనైతే మనం క్లోజ్గా ఇట్లనే పెట్టుకోవాలి. సో దీనిపైన మళ్ళీ ప్రెస్ ఇచ్చి నేనైతే ఇటు సైడ్ అంటున్నాను మొత్తం బార్డర్కి. సో దీనిపైన ప్రెస్ ఇచ్చి మళ్ళీ ఇటు లాస్ట్కి అనాలి. సో హాఫ్ పిక్ వరకు అయితే మనకు కనిపించాలి. ఇట్లా కనిపించిన తర్వాత నెక్స్ట్ మళ్ళీ కొద్దిగా సైడ్ కనుక్కోవాలి. కొద్దిగా సైడ్ కనుక్కొని దీనైతే పైకి అనాలి. సో దీనైతే కిందికి అనాలి. మొత్తం ఆపోజిట్ డైరెక్షన్లో పెట్టుకోవాలి. ఆపోజిట్ డైరెక్షన్ పెట్టుకున్న తర్వాత మళ్ళీ వెంటనే ఈ డాట్ దగ్గర క్లోజ్గా మళ్ళీ యానిమేషన్ పైన ప్రెస్ చేసి దీనైతే ఇటు కార్నర్ కనాలి. ఇదైతే ఈ కార్నర్కి ఉంటుంది ఫ్రెండ్స్, అదైతే ఈ కార్నర్కి వచ్చేస్తుంది. మళ్ళీ నెక్స్ట్ ఏంటంటే ఇది ఇట్లా కొద్దిగా వచ్చి ఇట్లా రొటేట్ అవుతుంది. ఇది కొంచెం ఇట్లా వచ్చి సేమ్ యాజ్ ఇట్ ఈస్ అది ఇట్లా రొటేట్ అయింది. ఇది కూడా ఇట్లా రొటేట్ అవుతుంది ఇటు సైడ్. సో ఈ పిక్ కూడా మనం కొద్దిగా రొటేట్ అయితే చేసుకోవాలి ఇట్లా సేమ్ 3 వరకు. సో ఒకసారి వీడియో చూడండి. సో ఇట్లా వచ్చేసిన తర్వాత మళ్ళీ దీనిపైన ప్రెస్ ఇచ్చి ఇదైతే ఇటు సైడ్ తెచ్చుకోవాలి. సో దీనైతే ఈ సైడ్ తెచ్చుకోవాలి. ఇటు సైడ్ తెచ్చుకొని మళ్ళీ దీన్నైతే కొంచెం కిందికి తెచ్చుకోవాలి. దీన్ని కొద్దిగా పైనకి తెచ్చుకోవాలి. తెచ్చుకొని ఇంకొద్దిగా రొటేట్ చేయాలి ఇక్కడ సైడ్ వరకు. సో దీన్ని కూడా ఇంకొద్దిగా సేమ్ అది ఎట్లా ఎక్కడి వరకు అయితే రొటేట్ చేసినాం ఇది కూడా సేమ్ అక్కడ వరకు రొటేట్ చేయాలి. మిడిల్ది కూడా అట్లానే సేమ్ అక్కడి వరకు అయితే రొటేట్ చేసుకోవాలి. సో ఇట్లా వచ్చిన తర్వాత దీన్నైతే మొత్తం ఇటు సైడ్కి తెచ్చుకోవాలి. మళ్ళీ దీన్ని ఇటు సైడ్కి తెచ్చుకోవాలి. తెచ్చుకొని ఈ పిక్ని మళ్ళీ యానిమేషన్ పైన ప్రెస్ చేసి దీన్ని కొంచెం ఫుల్గా రొటేట్ చేసుకోవాలి. ఫుల్గా రొటేట్ చేసుకోవాలి ఫ్రెండ్స్. ఇట్లా ఒకసారి వీడియో అయితే చూడండి. సో వీటిని కూడా ఫుల్గా రొటేట్ చేసుకోవాలి. సేమ్ దీన్ని కూడా ఫుల్గానైతే రొటేట్ చేసుకోవాలి. తర్వాత మళ్ళీ ఇదైతే మిడిల్లోకి వచ్చేసేయాలి. సేమ్ ఇది కూడా మిడిల్లోకి వచ్చేసేయాలి. మిడిల్లోకి వచ్చి మళ్ళీ కొంచెం దూరం అనేసి మిడిల్ నుంచి కిందికి మళ్ళీ యానిమేషన్ పైన ప్రెస్ చేసి కిందికి ఒకటి కింద కనుక్కోవాలి. ఇంకోటి ఏదైతే ఉంటుందో దాన్ని అయితే పైకి కనుక్కోవాలి. ఒకటి కిందికి అనాలి, ఇంకోటి అయితే పైకి అనుకోవాలి ఫ్రెండ్స్. ఇట్లా వచ్చిన తర్వాత కింద ఏదైతే ఉందో దాని యానిమేషన్ పైన ప్రెస్ చేసి ఈ పైన ఏదైతే ఉందో యానిమేషన్ పైన ప్రెస్ చేసి ఇటు సైడ్కి అయితే తెచ్చుకోవాలి. సో నెక్స్ట్ కింద ఉంది కదా సేమ్ కింద దానిపైన యానిమేషన్ పైన ప్రెస్ చేసి ఇటు సైడ్ అయితే తెచ్చుకోవాలి. నెక్స్ట్ మళ్ళీ దీనిపైన యానిమేషన్ పైన ప్రెస్ చేసి పైకి తెచ్చుకోవాలి. సో మళ్ళీ ఇది కిందికి తెచ్చుకోవాలి. ఇప్పుడు ఏంటంటే ఫ్రెండ్స్ ఈ కింద ఏదైతే ఉందో ఈ పైన ఏదైతే ఉందో అది ఇట్లా ఇటు సైడ్కి వచ్చేస్తుంది కిందకి. సో ఈ డౌట్కి క్లోజ్గా పెట్టుకోవాలి. క్లోజ్గా పెట్టుకొని ఈ పైన ఏదైతే ఉందో అది మొత్తం ఇటు కిందకి తెచ్చేసుకోవాలి. సో ఈ డౌట్కి క్లోజ్గా పెట్టి యానిమేషన్ పైన ప్రెస్ చేసి ఇదైతే ఇటు బార్డర్కి తెచ్చుకోవాలి. సో ఈ కింద ఏదైతే ఉందో ఈ కింద దాన్ని కూడా క్లోజ్గా సెట్ చేసుకొని ఇదైతే ఈ కార్నర్ తెచ్చుకోవాలి. సో కార్నర్ తెచ్చుకొని టోటల్ ఎండ్కి కొంచెం ఇక్కడ వరకు వచ్చి యానిమేషన్ పైన ప్రెస్ చేసి కొద్దిగా రొటేట్ అయితే చేసుకోవాలి. ఇట్లా కొద్దిగా రొటేట్ చేసుకుంటా. సో దీన్ని కూడా సేమ్ ఇక్కడ వరకు వచ్చి కొంచెం రొటేట్ చేయాలి ఇక్కడ సైడ్ అని. ఇంకొద్దిగా ఎండ్కి వచ్చేసి ఫుల్గా రొటేట్ చేయాలి. సో దీన్ని కూడా సేమ్ ఫుల్గా రొటేట్ అయితే చేసుకోవాలి. సో అట్ లాస్ట్కి వచ్చేసి ఈ లోపలికి వెళ్ళిపోవాలి. రొటేట్ ఫుల్ రొటేట్ అయ్యకుండా లోపలికి వెళ్ళిపోవాలి. సేమ్ ఇది కూడా
सो वीडियो చూడండి ఫ్రెండ్స్ सरकार सरकार अरे दोस्तों का सरदार जलवे का जानदार शानों का शानदार सरकार सरकार दोस्तों का सरदार जलवे का जानदार सो फ्रेंड्स ఇదైతే వీడియో సో దీనికైతే ఒక ఓలే ఎఫెక్ట్స్ లోకి వెళ్లి స్మోక్ అయితే పెట్టేసాం సో కింద స్మోక్ అయితే విధంగా పెట్టుకుందాం సో మనకు బ్యాక్ గ్రౌండ్ లో లైటింగ్ అయితే పెట్టిన తర్వాత లేయర్లోకి వెళ్ళి మనం ఓవర్ ఎఫెక్ట్స్కి వెళ్ళి ఇక్కడైతే చాలా ఉంటాయి మనకి సో ఏదంటే అది పెట్టుకోవచ్చు సో గాయస్ ఇక్కడ నేనైతే ఒక లైటింగ్ అయితే ఇచ్చేస్తున్నాను సో ఇది ఇక్కడ పెట్టేసి దీన్ని మళ్ళీ డూప్లికేట్ చేసి ఇది రైట్ సైడ్లో అయితే ఇచ్చేస్తున్నా యాజ్ ఇట్ ఈజ్ నేను ఇట్లా రొటేట్ చేసుకుంటే మనం ఇక్కడ సైడ్ కూడా సెట్ చేసుకోవచ్చు సో ఈ విధంగా లైటింగ్ అయితే ఇస్తున్నాను సో లైటింగ్ ఇచ్చిన తర్వాత మనం దీన్ని ఇక్కడ వరకు సెట్ చేసుకుందాం టూ ఉంటాయి ఇంకో డూప్లికేట్ చేసినాం కాబట్టి టూ ఉంటాయి టూ స్ట్రెచ్ చేసుకోవాలి ఇక్కడ వరకు సో స్ట్రెచ్ చేసిన తర్వాత మనం ఈ పైన బ్యాక్గ్రౌండ్ అయితే తీసుకున్నాము దానిపైన క్లిక్ ఇస్తే ఇక్కడ క్లిప్ గ్రాఫిక్స్ అని ఉంటాయి సో ఏంటంటే బ్యాక్గ్రౌండ్లో మనకి యానిమేటివ్గా వస్తుంటాయి సో ఇక్కడ ఏదంటే అది పెట్టుకోవచ్చు సో నేనైతే ఇదైతే పెట్టేస్తున్నా లైట్ స్లైడర్ అయితే పెట్టేస్తున్నా సో ఒకసారి ఫైనల్గా వీడియోని అయితే చూడండి ఫ్రెండ్స్ లాస్ట్కి ఏంటంటే దీనికైతే బార్డర్ అయితే ఇచ్చుకోవాలి బార్డర్ యాజ్ ఇట్ ఈస్గా నేను డిస్క్రిప్షన్లో అయితే మీకు లింక్ అయితే ఇస్తాను అక్కడ నుండి డౌన్లోడ్ చేసుకోండి సో దీనికైతే ఒక బార్డర్ అయితే నేను ఇచ్చేస్తున్నాను ఇక్కడ నుండి నేను ఫుల్ స్క్రీన్ పెట్టుకొని క్రోమా కీ అంతా ఆన్ చేసుకోవాలి మనకు తెలిసిందే సో ఇది ఫ్రెండ్స్ కంప్లీట్గా వీడియో వీడియో అయితే మీకు నచ్చింది అనేసి అనుకుంటున్నా సో నచ్చితే మాత్రం ఒక లైక్ అయితే చేసుకోండి ఇంకా సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్ కొత్తగా వచ్చినట్లయితే ఇంకా మీకు ఏదైనా కాన్సెప్ట్ కావాలంటే కిందనైతే నా కామెంట్ సెక్షన్లోనైతే చెప్పండి ఇంకా నా అయితే టూ ఇన్స్టాగ్రామ్ అకౌంట్స్ ఉన్నాయి ఒకటి నా మెయిన్ అకౌంట్ ఒకటి వచ్చేసి ఎడిటింగ్ అకౌంట్ టూ నేనైతే కింద మెన్షన్ చేస్తాను మీరు అక్కడ నాకు పర్సనల్గా అయితే మెసేజ్ చేయొచ్చు సో థ్యాంక్ యూ ఫ్రెండ్స్ ప్లీజ్ డూ లైక్ షేర్ సబ్స్క్రైబ్ థ్యాంక్ యూ